Let's get it! 우린 또 옆으로 우리 랩 배틀할래 하늘언니한테 덤비는거야? 아니요 하늘언니랑 못하겠어 너랑 그럼 최후의 1인자가 하늘언니랑 랩 배틀을 하자 주제는 썬데이 에이! 치키라웃! 치키치키 치키라웃! 예! 나는 썬데이 사랑해! 나는 사랑해! 끝이요? 아 잠깐만 나 지금 포토타임으로 가야돼 집중이 안됐어요 다음 유키야언니 오늘 곰이에요 곰 곰 곰이다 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 아오오오오오 오오오오옷 곰이다 얼굴이 소멸될 것 같애 얼굴 없어질 것 같애 얼굴 없잖아요 어 이거 마이크 소리가 살짝 좀 이상한데? 마이크야 일어나! 잠깐만요! 마이크 이거! 어때? 아니야 좀 작아진 것 같아 아아아아 와우 뭐 하시는 거죠? 감정 좀 더 해주세요 행복합니다 써주세요 바깥에 걸렸다 와 너무 귀여워 힙합 포즈 한번 해주세요 올라프다 올라... 으악 맞았어 맞았어 아 아연이 놀리려다 마이크에 맞았어요 잘 맞았어요 지금 아연이 포토타임 중입니다 빨리 오세요 앙 시각세임 다음으로 래퍼 스카이 래퍼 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 뭐죠? 스웩 멈춰 오늘은 뿅 아 약간 아 기사사진 제목 찍어줘 오늘은 한번 오늘은 멋지게 피규어 스케이팅 솜사탕 입었어요 발랄하게 깜찍하게 저는 래퍼에요 스웩있죠 멈출 수 없는 깜찍함 역시 래퍼 하늘 너는 내꺼야 총 이거 기사 제목 좀 쓰셔도 돼요? 알겠습니다 스웩 넘치게 보이니? 보이니? 보여 끝 끝 다음 주디언니 보라공주다 보라공주 나는 주연 안녕 깜찍하게 하트 자신있게 하트 하트 손님을 사랑하니까 러브 아주 사랑하니 아 뿌인뿌인 서로 뿌인뿌인